알뽀 디디디디펙트 멸망이 도래였다 디디디디디 가가아 갓 오네섬탑 사례네 생각해보니까 이펙트 빨리 죽고나면 나이스 위킷 카카오 이래자 포인트 쓰레기 게임 어떻게 저렇게 타타타 나오냐 쓰레기 게이밍으로 주먹 나가볼 나가볼리 이즈 이즈 이엠주 나온거 김받네 이런 이엠주 이즈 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 심심 유물 이게 염주 도자기 장화가 말이 되냐 이게 세트맨 유물 당연히 말이 되죠 세트맨 유물 써레기 같네 유물 써레기 같네 유물맛 서래기 같은 것이 아니다 아니다 다 먹먹 다음 영상에서 만나요. 코어 서재 없음? 없음. 장화 빡딜. 30방어를 하는데 뚫리네. 장화 빡딜. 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 난 골드가 좋아요 나도 몰루카드 인공물 찾으러 왔는데 없네 그곳에서 메아리 뜨네 상상합니다 아니? 조각모음을 드셨군요 조각모음 블러스를 드리겠습니다 정말 고마워요 바람이 뒷쟁이 D팩스 아이씨 뭐? 아 어쩌라고? 열받네 그저 빛 보도동사 실패 야마 그것도 봉이라고 하는 것이냐 아니요 봉인데요 아아 눈 보라님 제발 눈 보라님 제발 써편 쓰레기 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 초커 나는 초커다 나는 초커다 절 초커라고 불러두시겠어요 산막보스 갱갱이 성공 공 아싸 또 벌었다 잘빼나 고맙다 빌드사격 장바 빨드사격 도착 이럴 빨드사격 되선 기적적으로 방울 팬 위라 쏟나오고 아무것도 못할 예정 그럼 그럴 리가 있나 그럴 리가 있을 것 같애 근데 잡탑이 그렇지 에이 유 스플더스 원 데이 투데이 쑥쑥 크는 숙립 22개월 똑같이 한다 22대 맞아드렸습니다 눈 보라 빵 초커 터보 영서지 기타 터보 추천보 뚜껑 뮤지 아 제발 휴 나 살아 남았다 살아 남았다 살아 남아 장점 가서 수비 지우고 인공물 찾아보는게 아겠지? 어 어 어 캘리퍼스 히트인데 큰거 오나 냉정함 딱돈? 딱돈이었는데 니 땜에 아 근데 얘 덕분에 산거니까 아 근데 얘 덕분에 산거니까 이 땜에 뭘하면 안되네 이제 식감기 같은거만 나오면 끝났는데 물고기 도자기 여든 안 볼 때 진짜 물고기 도자기는 전설이다 전설이 전설이 엘리트 안가는게 낫겠지 아 엘리트 잡을 수는 있을거 같은데 방어하면 밀티빌 준다고 와 써 편편 헨벅 암리트 아 굿 아 아 아 아 아 아 가늠을 넣는 캘리퍼스 없었으면 똥대기였을 것 같은데 캘리퍼스 있어서 좀 낫네 오이 오이 기다리고 있었다고 오우 치큐오 렉포는 강화하는데 그치 흰갓 교부님 이겼다 여러분 캘리퍼스 아 미친 달팽이 아 아 아 아 아 으 으 ㄹ 으 ㅅ DU 으 안타 다 끝나고 궁 써서 3명 잡은 다음에 3명 잡았는데 우리 팀 뭐가 많은 것 같다 권당 6개 그 정도면 충분하지 카드 6장만 써서 상대 해주지 카드 6장만 써서 상대 잘 가고 아 석세 달력 일 안 채워가지 말라고 아이씨 너 없어도 이긴다고 아 이 판 이기면 석세 달력 세태도 올라가잖아 석세 달력 흥룰이 상승하였습니다 억울하대 진짜 상방심장 힘들어 보인다 상방심장 묘수가 없을까 없겠지 시트 현양 강화하면 밀티빌 오르고 파지식 강화할까 초콜이나 파지식 강화에도 쓰기가 좀 애매한데 나는 고양이를 더 좋아해요 맞아서 들어보자 아님 제발 밀집 깎지 마세요 진짜 제발 제가 얼마나 열심히 본건데 이걸 가져가요 아 힘깎였다 당이다 아이고 다 죽네 어떻게 모은건데 6장의 카드만 사용할 수 있습니다 암마 재생? 5단 밀집이죠 밀하우스 냉정함 쓰냐 마냔데 냉불 두개니까 그냥 냉불 쓰는게 낫지않나 상태 이상은 어차피 지울 수 있고 지울 수 있고 와 교본쿤 믿고 있었다고 써지는 메아리랑 같이 써야겠다 서지는 메아리랑 같이 써야겠다 눈알키기 빠진거 많이 아쉬운다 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 이브 가위가 마을러스 마을러스 넌 고동이냐? 난 보컨대. 어? 눈알키기. 빠지면 안되는데. 스페네? 블리즈아아... 아드. 석재달려 캐리오. 뭐야 이거... 강자에게 지낸 건 부끄러운 게 아니다 디글쓰 고퀄리티 한 번 더 보자 한화 디글쓰 원감사합니다 와 점수봐 한화 디글쓰 한화 디글쓰